우리 이제 함께 말씀 나눌 텐데요. 우리 하나님을 경외하는 마음으로 자리에 일어나셔서 오늘 창세기 39장 1절에서 6절 말씀 우리 한 목소리로 읽겠습니다. 함께 읽겠습니다. 시작. 한편 요셉은 이집트로 끌려갔습니다. 보디발이 요셉을 그곳으로 끌고 간 이스마엘 사람들로부터 요셉을 샀습니다. 보디발은 이집트 사람이며 바로의 신하인 경호대장이었습니다. 여호와께서 요셉과 함께 하심으로 요셉은 형통하게 됐습니다. 요셉은 이집트 사람인 주인의 집에 머물렀습니다. 요셉의 주인은 여호와께서 그와 함께 하시고 그가 하는 일마다 여호와께서 잘되게 해주시는 것을 보았습니다. 주인의 눈에 들어 가까이서 그를 섬기게 됐습니다. 보디발은 그에게 집안일을 맡기고 자기가 가진 것을 다 관리하게 했습니다. 그가 요셉에게 자기 집안일과 자기가 가진 것을 다 맡긴 때부터 여호와께서 요셉 때문에 그 이집트 사람의 집에 복을 내리셨습니다. 여호와의 복이 집안에 있는 것에나 들에 있는 것에나 보디발이 가진 모든 것에 내렸습니다. 그래서 그는 모든 것을 요셉에게 맡겨두고 자기가 먹을 것 외에는 아무것도 신경 쓰지 않았습니다. 요셉은 외모가 아름답고 얼굴이 잘생긴 사람이었습니다. 아멘. 하나님 말씀입니다. 자리에 앉으셔도 좋습니다. 제가 감기가 정말 오래 가서 죄송합니다. 우리 설교 중에 기침도 좀 많이 하고 물도 좀 먹을 예정이라 이해해 주시면 감사하겠습니다. 우리 요셉에 관한 두 번째 말씀을 오늘 우리 함께 나눴는데요. 오늘 날씨가 너무 추운데 아직도 캔자스 우리가 살고 있는 이 동네 곳곳에는 눈이 녹지 않은 곳이 아직 많죠. 왜 이렇게 안 치우는지 모르겠는데 아직 너무 많아요. 지난주에 며칠 날씨가 좀 따뜻하고 제설 작업을 열심히 했지만 아직도 마트나 몇몇 주차장을 가면 이렇게 눈이 빙산처럼 이렇게 쌓여 있는 곳들이 아직도 꽤 많습니다. 2주 전에 주말에 토요일에 왔던 그 얼음비, freezing rain이라고 하는 얼음비와 눈이 꽤 오랜 기간 학교와 일상생활을 이렇게 마비시켰던 모양이고 우리가 그걸 다 경험했죠. 근데 이번에 유독 그렇게 눈 때문에 힘들었던 이유가 눈이 기억하실지 모르겠지만 이게 토요일 저녁부터 시작했거든요. 근데 눈이 펑펑 내리기 전에 freezing rain이라는 그 약간 떨어지면서 얼음으로 샥 변하는 그게 몇 시간 먼저 내렸어요. 그래서 눈이 따뜻한 대기 중에 공기에서 한번 싹 녹았다가 다시 얼어서 내리는 현상이라고 해요. 때문에 도로와 차량에 약간 이 비가 이렇게 내리면 얇은 얼음막이 이렇게 곧바로 형성이 됩니다. 그래서 블랙 아이스라고도 불리는 얼음이 도로에 반짝반짝 깔리고 그 도로는 눈보다도 사실 훨씬 미끄러워요. 약간 스케이트장처럼 그렇게 변해요. 그리고 이어서 엄청나게 많은 눈이 그 위에 이렇게 쌓였습니다. 지난 토요일 오후 2시부터 그 다음 날 주일 오전 6시까지 911에 접수된 교통사고가 캔자스시티 지역에 몇 건인 줄 아세요? 204건. 그 반나절 동안에 200건이 넘는 사고. 그냥 혼자 박은 건 뭐 그렇게 큰 일이 아니니까 신고가 안 되고 꽤 큰 메이저한 사건들만 했을 때 200건이 넘는 교통사고가 그 주말에 있었습니다. 이 최악의 조합이죠. 이 최악의 조합을 설명하는 한 가지 단어가 있는데 사자성어를 좀 얘기해 볼까 해요. 설상가상이라는 단어입니다. 말 그대로 눈 위에 얼음, 서리가 내려서 덮이는 일입니다. 엎친 데 덮친 격이라고 하죠. 난처하고 곤란한 일들이 연이어서 이렇게 발생하는 상황에 이런 말을 씁니다. 설상가상. 오늘 요셉의 이야기의 출발이 바로 이와 비슷하게 시작해요. 지난주 우리가 채색옷이 벗겨진 요셉의 이야기를 나눴죠. 형들의 시기와 질투로 인해서 이렇게 물이 없는 사람의 키보다 훨씬 큰 구덩이에 일단 요셉을 던져요. 옷을 벗겨서. 그리고 나서 형들이 모여서 이제 이 구덩이에 빠진 요셉을 어떻게 할까? 그 11명의 형들이 이제 이야기를 하기 시작합니다. 몇 명의 형들은 굉장히 공격적인 사람들이에요. 요셉을 죽이자. 그렇게 제안을 합니다. 근데 그 중에 맏아들인 르우벤이라는 사람은
죽이지는 말자. 우리가 형제인데. 그리고 그냥 좀 철들게 좀 혼 좀 내자. 그래서 구덩이에 좀 넣어놓자라고 그렇게 제안하고, 나중에 르우벤은 몰래 이제 요셉을 꺼내서 아버지 집에 돌려보낼 생각으로 그렇게 얘기했어요. 죽이지 말자. 일단 냅두자. 우리 손에 피 묻히지 말자. 그런데 또 다른 아들인 유다라는 사람은 요셉을 팔자. 죽이지는 말자. 유다도 살인에 동의하진 않습니다. 근데 그 이스마엘이라고 하는 그 상인들을 보면서 그냥 요셉을 팔아버리자라고 제안을 합니다. 그 요셉을 팔자는 제안이 꽤 마음에 들었나 봐요. 형제들이 이 제안에 동의를 하고 상인들에게 요셉을 그 자리에서 팔아버립니다. 형제들에게 이렇게 미움과 질투를 받아서 구덩이에 빠지고 자신의 정체성과도 같던 그 소중한 옷, 반짝반짝 빛나는 그 옷을 벗겨졌죠. 그것은 요셉의 17살 짧은 인생에 일어난 굉장히 충격적인 사건 중 하나였어요. 그런데 설상가상이에요. 요셉의 그 충격이 거기서 끝나지 않습니다. 형들을 확인하고 와라고 말했던 그 야곱 아버지. 그래서 아버지에게 다녀오겠습니다. 형들 어떻게 지내는지 제가 확인하고 올게요. 갔다 올게요. 라는 그 인사가 마지막 인사였어요. 20년이 넘도록 야곱 아버지를 만나지 못합니다. 17살 나이가 굉장히 어린 거 아시죠? 17살 아직 돌봄과 사랑이 많이 필요한 나이고 감수성이 되게 풍부한 나이고 형들에게 미움과 질투를 좀 받긴 했어도 그 형들은 요셉의 형제이고 가족이었습니다. 요셉은 그날 아버지와 다른 가족들로부터 떨어져서 한 번도 가본 적이 없는, 본인이 살고 있는 작은 목축업 하는 동네와는 비교도 되지 않는 이집트라는 제국으로 요셉은 팔려갑니다. 요셉은 더 이상 채색 옷을 입고 있지 않았죠. 가장 좋은 옷을 입고 있었던 그 막내 아들, 부잣집 막내 아들 그 도련님이 이제 팔리는 그 순간 종들이 입는 종의 옷을 입게 됩니다. 아버지의 집에서와 같은 자유와 사랑은 이제 요셉의 삶에 없어요. 의무와 노동과 책임만 있는 삶이 요셉의 삶에 시작되었습니다. 17이에요. 생각해 보십시오. 요셉이라는 그 인물의 삶에 예측 가능한 미래는 뭡니까? 17, 그 막내 도련님이 하루아침에 알지도 못하는 제국에 팔려서 종이 된다면 아버지와 집에 대한 그리움, 형들에 대한 분노와 복수심, 자신의 처지에 대한 절망과 우울함, 심지어 하나님에 대한 불신과 상처가 그의 삶을 가득 채우고 정신적으로, 정서적으로, 영적으로, 육체적으로 정상적인 삶을 살지 못하게 되는 것이 당연한 결과죠. 17 요셉, 종으로 팔렸잖아요. 내 삶은 완전히 망가졌어. 완전히 저주받았고 아버지 야곱을 포함한 모든 형들, 심지어 하나님까지도 이 모든 게 다 내 삶을 지금 이렇게 망쳐놓은 거야 라며 울며 분노하며 뭔가를 탓하면서 그렇게 일을 가는 것이 평범한 사람의 반응입니다. 그런데 성경에는 인생의 밑바닥으로 하루아침에 추락해버린 요셉에 대해서 부정적인 내용이 전혀 기록되어 있지 않아요. 신기하게도. 요셉 역시 아버지와 그리고 형제들을 그리워하면서 또 그 자신의 삶의 처지를 보면서 성경에 나오진 않았지만 얼마나 많은 시간 눈물로 밤을 지새웠을까. 이민의 아픔과 외로움을 사실 우리는 조금씩 다 알고 있잖아요. 그런데 그 슬픔과 외로움과 어려움이 요셉 자신의 삶을 이끌어가고 결정하고 더 깊은 우울과 절망으로 빠져드는 것을 요셉이 선택하진 않았습니다. 오히려 그 순간 요셉의 삶을 성경은 이렇게 기록합니다. 23절에 여호와께서, 하나님께서 함께 하심으로 그가 형통한 자가 되었다라고 이렇게 성경은 기록하고 있어요. 요셉이라는 인물이 굉장히 특별한 인물인데 그가 특별한 이유 중 하나는 이 구약에 나오는 인물 중에 하나님의 초자연적인 슈퍼내추럴한 신비와 기적을 전혀 경험한 적이 없는
아주 유니크한 사람 중 하나입니다. 생각해 보십시오. 구약 성경에 요셉의 아버지가 야곱이고 야곱의 아버지가 이삭이고 이삭의 아버지가 아브라함이고 하나님이 바벨탑 이후에 아브라함이라는 한 인물을 불러서 이 모든 이야기를 시작하시는데 아브라함은요 하나님이 부르시는 순간부터 수차례 하나님과 대화하고 하나님의 음성을 듣고 100살의 아들을 낳은 기절을 자기 몸으로 경험한 사람입니다. 그 아들 이삭은요 어렸을 때 아버지가 자기를 죽이려고 제물에 자기를 바치는 그 순간 하나님의 음성을 들어요. 아브라함아 그만 멈춰. 그리고 묶여있는 양을 보고 에벤에셀의 하나님을 경험하죠. 그리고 이삭은 자기의 아내 리브가 레베카를 만나는 그 모든 과정에서 자신의 종을 통해서 계속해서 하나님의 음성을 들으면서 하나님의 기적을 경험해요. 그의 아버지 야곱 에서를 속여가지고 팥죽 먹이고 도망가는 그 길에 베델이라는 곳에서 하나님을 눈으로 만나고 사닥다리를 오르락내리는 천사들을 만나요. 삼촌 집에 있다가 집에 돌아오는 그 길에 브니엘이라는 곳에서 천사와 몸으로 씨름을 합니다. 밤새도록. 여기 있는 요셉의 조상들 3명 중에 초자연적인 방법으로 하나님의 음성을 듣거나 하나님을 눈으로 보지 못한 사람은 요셉 하나예요. 요셉은요 이러한 신비로운 기적이나 체험이 없어요. 그의 삶에는 귀로 하나님의 음성을 들은 적도 눈으로 하나님을 본 적도 없어요. 그런데 요셉의 삶에는 특별한 게 있었는데 하나님이 주시는 한글 성경은 형통함이라고 번역했는데 그 형통함이 있었고 요셉은 하나님과 굉장히 깊은 신뢰 관계를 맺고 있었습니다. 요셉은 하나님이 언제나 자신과 함께 하신다고 믿었고 자신의 환경이나 상황의 그런 변화와 관계없이 하나님과 충실한 관계를 맺었습니다. 어떠한 일들이 일어났을 때 요셉은 하나님의 섭리가 자기의 삶에 있다고 흔들리지 않고 이렇게 믿었어요. 그 확신이 있었어요. 비록 그가 지금 이집트라는 곳에서 낯선 곳에서 종의 신분으로 종의 옷을 입고 있는 그 비루한 상황에도 하나님을 향한 요셉의 신뢰가 변함이 없었습니다. 성경에서 사용된 이 형통함이라는 단어는 그 단어의 우리의 첫 이미지는 그저 일이 잘 풀리고 운이 좋았다, 잘 돼간다 라는 의미로 개념으로 쉽게 이해하지만 사실상 그 개념으로 사용되지는 않습니다. 이 단어는 환경이나 상황에 변함없이 하나님과 충실한 관계를 맺을 때 사용되는 단어 하이하라는 히브리 단어인데 문자 그대로의 뜻은 일어나다, 벌어지다, 얻다라는 뜻을 가지고 있어요. 요셉의 삶에는 급격한 변화가 막 이렇게 있지만 그의 형통함은 하나님의 섭리에 대한 그의 믿음, 변하지 않는 충성심, 그것 안에서 주어지는 형통함, 그 관계의 강력한 본딩을 하이하라고 표현을 하는 겁니다. 그래서 그의 삶이 엄청난 변화를 경험했는데 요셉은 낙심하지 않고 자신에게 주어진 그 상황을 빠르게 파악하고 인정하고 받아들이기 시작합니다. 그게 형통함의 시작이에요. 자신의 삶에 일어나고 있는 이 모든 일들을 하나님의 섭리가 있을 거야 라고 인정하고 믿으며 자신에게 주어진 그 일들을 받아들이고 멈추는 것이 아니라 최선을 다해서 자기에게 주어진 삶을 살아가기 시작합니다. 그것이 요셉에게 사용된 형통한 사람들, 형통함의 삶입니다. 그 결과로 인해서 요셉은 종의 옷을 입고 있었는데 모든 일에 종인데 형통함이 있었어요. 요셉은 종이었지만 다른 종들과는 굉장히 달랐을 겁니다. 하나님의 섭리를 믿었던 그는 본인의 삶에 분명한 목적의식이 있었을 것입니다. 그리고 굉장히 진취적으로 살았습니다. 자신에게 주어진 삶을, 이 상황을 저주하고 불평하며 시간 낭비하고 남 탓하고 그렇게 망가지고 우울하게 살아가는 삶이 아니라 현실을 빠르게 파악하고 배우고 자신의 할 일을 찾아 최선을 다해서 움직이기 시작했어요. 그는 다른 사람의 명령을 듣고 일하는 종이었지만 그는 종처럼 일하지 않았어요. 하나님과 충실한 관계를 맺고 있었던 요셉은요, 그 형통함을 그 독특한 그 형통함을 요셉의 주인이었던 보디발이라는
사람이 목격합니다. 보디발은 바로의 경호 대장이었는데 지금으로 말하면 좀 이상하지만 약간 대통령 경호실장 같은 위치에 있는 사람이에요. 굉장한 위치에 있는 사람인데 얼마나 많은 종을 거느려 받고 지금도 거느리고 있겠습니까? 그런데 보디발이 보기에 요셉이 좀 달랐어요. 17살 그 어린 나이에 애굽 사람도 아니야, 이집트 사람도 아니야, 히브리 출신의 이민자 소년 노예였는데 얘는 눈빛이 다른 거예요. 이 눈빛이 항상 총기가 있어. 계속 빛나고 당당하고 지혜롭고 충성스러운 겁니다. 성실한 겁니다. 요셉은 한 번도 출근 시간에 늦은 적이 없고 어디 구석에 숨어가지고 태만한 적도 없어요. 요셉은 자기에게 주어진 모든 일에 최선을 다하고 완벽하게 일 처리를 하려고 노력했습니다. 수많은 종과 일하는 사람을 데리고 있었던 보디발은 이전에는 본 적이 없는 종이었어요. 이전에는 본 적이 없는 에이스 종 요셉, 에이스를 만난 겁니다. 보디발이. 그래서 보디발이 얘는 좀 다르다라는 것을 경험을 하고 이 요셉에게 조금씩 더 많은 일들을 맡겼는데 성경에 기록하듯이 그 형통함이 그 하나님의 충성으로 인한 결과들이 요셉의 삶뿐만 아니라 점점점 보디발의 삶에도 확장이 되는 겁니다. 그래서 보디발은 이 요셉을 가정의 총무로 세우고 모든 재무 관리를 요셉에게 맡깁니다. 에이스였던 그 형통함의 요셉, 그 소년은 그 일 역시 잘 해내고 맙니다. 왜? 하나님 앞에 그 섭리를 믿으며 하루하루 다르게 살아갔기 때문이죠. 종으로 시작한, 아예 말단 직원 밑에 있는 종으로 시작한 그 17살의 그 아이는 첫 직장에서 최고 관리직까지 초고속으로 승진합니다. 종의 옷을 입고 그 일을 해냅니다. 더 이상 특권도 채색옷도 없는데 어떻게 이 일이 가능할까? 낙하산도 없고 라인도 없고 파워도 없는데 어떻게 그 노예 출신이 가능했을까? 하나님이 무조건 요셉을 막 축복하고 잘 되게 하고 막 마이다스의 손처럼 막 건들면 다 더블링되고 그렇게 하나님이 막 물질적인 축복을 막 부어가지고 가능했겠습니까? 그렇지 않습니다. 우리가 여기서 하나님이 요셉 잘 되게 해줬네. 요셉이 하는 일마다 하나님이 기가 막히게 막 이렇게 막 갑자기 막 아라비아 나이트처럼 막 재물이 막 불어나고 막 이렇게 해줬네. 그렇게 하나님을 우리가 이해하고 복을 본다면 하나님은 사실 야곱과 크게 다르지 않은 요셉을 편애하는 분으로 우리가 오해하는 겁니다. 하나님이 주시는 형통함은 그런 형통함이 아닙니다. 요셉의 삶에서 발견된 중요한 삶의 원리가 있는데 그 형통함의 그 원리가 긍정의 삶입니다. 오늘 본 제목을 현실에 뿌리박은 긍정이라고 주어졌는데 긍정이라고 하는 것의 사전적 의미는 그렇다고 생각하여 옳다고 인정하다라는 뜻입니다. 하나님의 축복의 근원이 그 긍정하는 삶을 요셉이 살 수 있도록 하나님이 도와주시고 그 충성과 믿음 아래 형통함을 더하시기 시작한 겁니다. 즉 주어진 것, 상황, 존재 방식을 있는 그대로 수용하고 인정하는 겁니다. 우리가 흔히 알고 있는 긍정이라는 개념의 오해와는 조금 다릅니다. 모든 것을 그냥 좋게 여기는 것을 의미하는 것을 긍정이라고 여기지 않아요. 요셉이 자기가 종의 옷을 입고 다 잘 될 거야. 종 옷도 뭐 나쁘지 않지. 이것은 지금 제가 말씀드리는 긍정의 의미가 아닙니다. 채색 옷을 입던 자유로운 도련님이 아무도 모르는 이집트의 종으로 팔려가서 그 종의 옷을 입고 있는 게 뭐가 좋습니까? 가족에게 버림받고 팔려가지고 그렇게 지금 이민자로 그렇게 살아가는 그 인생이 뭐가 좋고 뭐가 괜찮습니까? 그거를 괜찮다고 좋다고 이야기하는 건 긍정이 아니라 현실 부정이고 현실 왜곡입니다. 진정한 의미로서의 긍정, 그렇다고 생각하여 옳다고 인정하다라는 그 긍정의 의미는 그 현실을 그냥 행복 회로를 계속 돌려서 좋은 거야 이렇게 보는 게 아니라 현실을 있는 그대로 냉정하고 분명하게 받아들이고
무조건 잘 될 거야라는 맹목적인 신앙이 아니라 그럼에도 불구하고 하나님의 섭리가 있어. 하나님과 함께 이 시간을 보낼 거야. 지금 주어진 상황과 조건 속에서 내가 할 수 있는 최선을 다하자. 빠르게 파악하고 받아들이고 인정하고 움직이고 살아가자. 왜냐하면 선하시고 변함이 없는 그 하나님이, 그 나를 사랑하시는 하나님이 여전히 나의 삶에 함께 하시고 나를 이끌어 가시니까. 하나님이 나를 버리시거나 잊어버리지 않으셨으니까 그 하나님 앞에서, 그 하나님 눈 앞에서 살자. 성실하게 최선을 다해서 하나님께 하듯. 그것이 요셉이 고백한 긍정이고 그가 자신에게 주어진 그 말도 안 되는 상황을 받아들인 방법입니다. 그 마음으로 주어진 상황을 온전하게 받아들이는 것, 현실을 부정하거나 왜곡하지 않고 그 자리에서 최선을 찾아서 움직이기 시작하는 용기, 하나님께서 그 상황과 그 삶에서도 여전히 함께 하신다는 신뢰를 가지고 걷는 것, 그것이 형통한 삶, 형통한 사람, 긍정의 삶입니다. 요셉은 그런 사람이었어요. 초자연적인 기적을 경험하지는 못했습니다. 다른 조상들이나 아버지처럼 하나님을 눈으로 보거나 귀로 듣는 그런 기적을 경험하지 못했어요. 그러나 그는 하나님 안에서, 하나님 앞에서 언제나 형통하고 충성되며 신실한 현실주의자였고 에이스였습니다. 자기 자신의 삶을 저주하면서 종으로 비참하게 이름도 없이 이집트에서 죽을 수 있었던 한 소년, 사실 그럴 가능성이 훨씬 더 높은 상황이었던 그 소년은 하나님의 섭리를 신뢰하고 신실하고 형통한 하나님의 사람으로서 삶이 변화되기 시작해요. 그 어린 종이었던 그 친구는 이집트의 경호실장 집의 최종 관리인이 되기까지 합니다. 우리의 삶으로, 우리의 현실로 다시 돌아와서 오늘 이 요셉의 삶의 태도, 요셉이 선택한 그 형통함이 우리에게 오늘 주는 의미와 메시지는 무엇인가를 돌아봅시다. 요셉의 삶에 오늘 두 번째 이야기를 나눴는데, 이집트에서 종으로서 삶을 시작한 그 소년은 우리에게 분명한 메시지를 주죠. 형통한 삶이 무엇인가? 하나님이 나를 편애해서 너는 나를 믿는 기독교인이니까 무조건적으로 막 뭔가를 이렇게 부어서 막 모든 일이 막 벙벙벙벙 잘 되는 일, 그게 형통한 삶인가? 긍정의 삶이 무엇인가? 모든 것에 있어서 행복 회로를 마구 돌려서 이것은 좋은 거야, 다 잘 될 거야 라고 그렇게 맹목적으로 믿는 것이 긍정의 신앙인가? 신앙을 가진 우리의 그리스도인의 삶은 어떠해야 하는가입니다. 우리의 현실에서 우리는 혼자 들판에서 채색 옷을 입고 여행 다녔던 그 부잣집 막내 아들 도련님과 요셉과 그의 삶을 우리의 삶과 비교해 봤을 때 요셉만큼 비참하고 충격적인 삶의 변화를 아마 현실에서 경험하신 분은 많지는 않겠지만, 우리의 삶을 이렇게 돌아보면 사실 우리가 서로 말하진 않았지만 본인들의 삶을 돌아보면 저마다 사연 없는 인생이 사실 없고 불행과 어려움이 전혀 없는 인생이 사실 어디 있습니까? 요셉처럼 가족에게 받은 상처가 깊은 사람들도 있을 것이고, 때로는 일상생활과 사회생활을 하다가 억울하고 부당한 대우를 받으면서 이리 끌려다니고 저리 끌려다니면서 절박한 상황에 몰려본 경험이 있으신 분도 있을 수 있습니다. 원인을 분명히 알 수 없는 일들이 내 삶에 갑자기 이렇게 일어나서 그것을 도무지 내 머리로 이해하고 받아들이기가 불가능해 보이는 삶의 현실을 마주하는 순간이 우리의 삶에는 오기도 합니다. 하나부터 열까지 내 삶에 일어나는 이 모든 문제에 대해서 원인을 찾고 남 탓을 하고 싶고 막 이래서 그런 거야 저래서 그런 거야 라고 하고 싶은 욕구가 막 내 마음에 일어날 때도 있어요. 그렇게 한참 상황과 다른 사람 탓을 마구 해버리면 누구 때문에 그랬어? 그 사람 때문에 그랬어?
나는 이런 상황에 처해서 그랬지 라고 막 탓을 하면 순간 조금 마음이 가벼워지는 것 같고, 이 엉망에 대한 내 삶의 상황에 조금 변명이 생기고 책임을 면피할 것 같은 그런 느낌이 들기도 해요. 그런데 이 요셉이의 메시지가 오늘 우리에게 주는 그 메시지는 불평과 원망과 우울과 좌절과 남탓과 그 자리가 아니라 형통의 자리로 우리를 초대하고 있습니다. 하이하, 일어나다, 벌어지다, 얻다 라는 뜻을 가진 그 자리로 여러분을 초대하고 있습니다. 눈에 보이는 상황과 관계와 상태와 관계없이 하나님과 충실한 관계를 맺는 것, 하이하, 하나님의 섭리를 온전히 신뢰하는 것, 그 신뢰와 형통한 삶에 하나님은 우리를 초대하고 있습니다. 그 하나님과의 신뢰 안에서 우리에게 주어진 삶을 긍정하는 것, 온전히 받아들이고 인정하고 그 자리에서 새로운 움직임과 선택을 시작하는 것, 하나님의 형통함과 하나님의 손길을 그저 우리의 생각 속에서만 하나님 도와주세요 라고 말하는 것이 아니라, 여러분이 출근해서 만나는 그 자리에서, 여러분의 회의에서, 여러분의 배우자와 가족과 자녀와 부모님과의 대화에서 그것을 누리는 것, 그것이 요셉의 삶을 통해서 하나님이 오늘 우리에게 보여주시는 은혜이고 우리가 걸어갈 길입니다. 사랑하는 모닥불교회 가족 여러분, 하나님의 섭리가, 하나님의 providence, 하나님이 여러분 삶에 함께 하신다라는 것이 실수 없이, 오차 없이 선하신 그 하나님의 섭리가 언제나 여러분의 삶에 함께 하신다고 믿습니까? 비록 그 상황과 모습이 여러분이 언제나 그리고 예상하던 좀 이상적이고 좋은 순간이 아닐 때라도 여러분은 하나님의 그 섭리가 여전히 함께 하고 계시다라는 것을 믿습니까? 우리가 그 하나님의 선하시고 온전하신 그 섭리를 신뢰할 때 진짜 의미로서의 형통함이 우리의 삶에 시작됩니다. 비로소 우리의 삶을 올바로 볼 수 있는 눈을 갖게 되고, 비로소 우리의 삶을 받아들이고 포용할 수 있는 사람이 되고, 인정할 수 있게 되고, 한계를 보기도 하고, 그리고 움직일 수 있는 용기도 얻게 됩니다. 과거가 더 이상 여러분의 삶을 이렇게 저렇게 휘두르지 못하게 됩니다. 그저 오늘 나에게 주어진 나의 현실과 상황을 긍정하고 올바로 받아들이고 인정하면서 하나님의 섭리 안에서 최선을 다해서 삶을 시작할 수 있습니다. 때문에 여러분, 현실에 깊게 뿌리 박은 신앙인이 되십시오. 여러분의 삶을 긍정하고 인정하고 온전하게 받아들여 보십시오. 그 삶의 모습과 모양은 저마다 각기 다 다른 인생이겠지만, 그 다양한 인생 속에 변함없으신 하나님의 섭리가 있음을 믿음으로 고백하고 그 믿음을 위하여 기도해 보십시오. 그 안에서 새로운 형통함, 하이하, 받아들임, 하나님이 이끄심, 그 형통함이 있을 것입니다. 그 하나님을 기대하십시오. 주님의 섭리와 그리스도의 사랑이 여러분의 삶에 충만하기를 기도합니다. 우리 함께 기도하겠습니다. 이 시간 첫 번째로 먼저 기도하실 때 하나님 우리에게 믿음을 더하여 주시옵소서라고 함께 기도하기를 원합니다. 우리가 하나님의 섭리를 믿고 내 삶에 하나님의 간섭하심과 개입하심이 있다고 그렇게 고백하고 알고 이해하지만, 사실 여러분, 우리의 삶에 요셉과도 같은 고난의 순간이 닥쳐오면 하루아침에 내가 채색옷이 벗겨지고 종으로 팔려가서 가족과 생이별을 해야 되는 그런 말도 안 되는 어두움과 고통이 우리의 삶에 다가오면
그 어떤 사람도 쉽게 하나님의 섭리가 내 삶에 있다고 고백할 수 없습니다. 하나님이 도대체 어디 있지? 하나님은 도대체 뭘 하고 계시길래 내 삶이 이렇게 망가지는 것을 이렇게 지금 보고 계신 거지? 라고 고백하는 게 우리의 깊은 본성입니다. 그러나 여러분, 오늘 이 요셉의 말씀이 하나님의 기적은 보지 못했지만 그 형통함을 보았던 그 요셉의 삶이 우리에게 주는 분명한 메시지는, 그럼에도 하나님의 섭리가 여러분의 삶에, 우리의 삶에 함께한다는 것입니다. 이 시간 우리 함께 기도하실 때 하나님, 우리의 삶에 믿음을 더하여 주시옵소서. 우리의 눈에 보이고 우리의 귀에 들리지 않지만 하나님이 여전히 내 삶에 가까이 계시고 나의 삶을 이끌고 계심을 주님 우리가 믿고 싶습니다. 그 믿음을 우리에게 더하여 주시옵소서 하고 우리 시간 먼저 함께 기도하겠습니다.